తెలంగాణ రాష్ట్రంలో రానున్న 4 రోజుల పాటు భారీ వర్షాలు కురిసే అవకాశం ఉంది అని ఐఎండీ హెచ్చరించింది. రాష్ట్రంలోని పలు జిల్లాలకు వర్ష సూచన జారీ చేస్తూ జూన్ 15వ తేదీ వరకు యెల్లో అలర్ట్ ప్రకటించింది. ఈ నేపథ్యంలో ప్రజలు అప్రమత్తంగా ఉండాలి అని అధికారులు సూచిస్తున్నారు. ఇవాళ రాష్ట్రంలోని కనీసం 10 జిల్లాల్లో అక్కడక్కడ ఉరుములు మెరుపులతో కూడిన భారీ వర్షాలు పడతాయని ఐఎండీ తెలిపింది. ఈ సమయంలో గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలులు కూడా వీచే అవకాశం ఉంది అని పేర్కొంది. ముఖ్యంగా ఉమ్మడి మహబూబ్ నగర్, ఆదిలాబాద్, నిజామాబాద్, ఖమ్మం, వరంగల్, నల్గొండ, రంగారెడ్డి, హైదరాబాద్, మెదక్ జిల్లాల్లో పలు ప్రాంతాల్లో భారీ వర్షపాతం నమోదయ్యే అవకాశం ఉన్నట్లుగా తెలిపింది. యెల్లో అలర్ట్ జారీ చేసిన జిల్లాల్లో మహబూబ్ నగర్, నాగర్ కర్నూల్, వనపర్తి, నారాయణపేట, జోగులాంబ గద్వాల, ఆదిలాబాద్, నిర్మల్, నిజామాబాద్, జగిత్యాల, రాజన్న సిరిసిల్ల, భద్రాద్రి కొత్తగూడెం, ఖమ్మం, నల్గొండ, సూర్యాపేట, మహబూబాబాద్, వరంగల్, హనుమకొండ, జనగాం, సిద్దిపేట, యాదాద్రి భువనగిరి, రంగారెడ్డి, హైదరాబాద్, మేడ్చల్, మల్కాజ్గిరి, వికారాబాద్, సంగారెడ్డి, మెదక్, కామారెడ్డి ఉన్నాయి. భారీ వర్షాల హెచ్చరికల నేపథ్యంలో లోతట్టు ప్రాంతాలు, వరద ముంపునకు గురయ్యే అవకాశం ఉన్న ప్రాంతాల ప్రజలు అప్రమత్తంగా ఉండాలి అని అధికారులు సూచించారు. ప్రయాణాల సమయంలో జాగ్రత్తలు తీసుకోవాలి అని, చెట్ల కింద బలహీనమైన నిర్మాణాల వద్ద ఆశ్రయం పొందవద్దు అని ఐఎండీ విజ్ఞప్తి చేసింది. తీవ్రమైన వాతావరణ పరిస్థితుల్లో అనవసర ప్రయాణాలను పరిమితం చేసుకోవాలి అని తెలిపింది. ఇక భారీ వర్షాలు కనీసం జూన్ 15వ తేదీ వరకు కొనసాగుతాయని అంచనా వేస్తున్నందున వరద ముప్పు లేదా తుఫాను సంబంధిత సంఘటనలు పెరిగే అవకాశం ఉంటే పరిస్థితిని అధికారులు నిశితంగా పరిశీలిస్తున్నారు. వారం రోజుల పాటు స్థానిక అధికారులు ఐఎండీ జారీ చేసే సలహాలు, సూచనలు ప్రజలు ఖచ్చితంగా పాటించాలి అని తెలిపారు.